చూడండి ఫ్రెండ్స్, మన కోటి బ్రో ఉసిరికాయలు ఏరుతున్నారు. అది కూడా కొండ ఉసిరి. వర్షం పడుతున్నా కూడా లెక్క చేయకుండా ఏరుతున్న కోటి బ్రోకి నా ధన్యవాదములు. చూడండి అదంతా ఉసిరి చెట్టే. చూడండి ఉసిరి. బత్తాయి పళ్ళు ఉన్నా బాగుండు, బత్తాయి జ్యూస్ని తాగేద్దు. చూడండి నా దగ్గర ఒక విచిత్రమైన రాయి ఉంది. బహుశా ఇది ఐరన్కి సంబంధించింది అనుకుంటున్నా. ఐరన్కి సంబంధించిన రాయి అనుకుంటున్నాను. మీరు ఏమైనా అనుకుంటే కామెంట్ చేసి పెట్టండి. ఎందుకంటే మంచిది. ఆ రాయి శాంపుల్గా ఉంచుకుంటా. చెప్పలేం, ఎందుకంటే జిఎస్ఐ ఉంది కదా, జిఎస్సికి శాంపుల్ పంపిద్దాం. ఒకవేళ అదే ఎనీ కైండ్ ఆఫ్ మెటీరియల్ మెటల్ అయితే ఓకే, వీ విల్ కన్సిడర్. కానీ ఇదే ప్లేస్ నేను చెప్పను, ఎందుకంటే మీరే చెప్పారు. కమాన్ బ్రో, తీయాలి. కొమ్మ విప్పకూడదు, ఓన్లీ పళ్ళు తెంపాలి. చూసారా కదా బ్రో, ఎలా ఉంది మా ఉసిరికాయలు. మా ఏజెన్సీ ఉసిరి. చూపించి ఎన్ని తీసా, మన వాళ్ళు చూపించాలి కదా. ఓ ఈ ఉసిరితోని చాలా మంచి తినొచ్చు, అలాగే ఆయిల్ చేసుకోవచ్చు, పండగ చేసుకోవచ్చు. యూ మీన్ నెక్స్ట్ దసరా పండుగ వస్తుంది, చేసుకోవచ్చు. చప్పట్లు కూడా కొట్టుకోవచ్చు. నీ ఇష్టం. ఓకే, వాటర్. అది వాటర్ బాటిల్ తమ్ముడు కదా. ఎందుకైనా మా మిషన్ ఇలా ఉంటుంది బ్రో ఫ్రెండ్స్, జారిపోతాం. దగ్గరగా చాలా డేంజర్. ఎందుకైనా మంచిది ఒక మెటల్ పట్టుకున్నా, ఇలా స్టిక్ పట్టుకుని రావాలి ఫ్రెండ్స్. ఖనిజాలు ఉంది ఈ ప్రాంతం అంతా, ఖనిజాలు ఉంది. అందుకేనేమో బాక్సైట్ తవ్వుతానంటే అలా జరిగింది. ఎక్కడ అల్లా రోడ్ దగ్గర. ఓకే నా దగ్గర పెడితే సూపర్గా ఉంటుంది. ఫ్రెండ్స్ చూసారు కదా ఫ్రెండ్స్, మేము కొండపైన ఎక్కలేకపోయాం. కారణం వర్షం. చూడండి వర్షం పడుతుంది. చేయండి, వర్షం పడుతుంది. సౌండ్ కూడా వినిపిస్తుంది చూడండి. దానివల్ల ఎక్కలేకపోయాం. దయచేసి అర్థం చేసుకోండి. ఉన్న 25 సబ్స్క్రైబర్ మాత్రమే మీరే అర్థం చేసుకోండి. బహుశా ఇక్కడ పిడుగు తగిలినట్టు ఉంది బ్రో. చూడండి నల్లగా మాడి మసైపోయింది. నువ్వు పిడుగు నాకు టైం లెస్ పెడదాం. అవుతా వెళ్ళిపోదాం. ఇక్కడ పెట్టాను టైం లెస్. బాగుంది వ్యూ కనిపిస్తుంది. ఓకే ఆఫ్ చేస్తా.